আব্বাস দুয়ারি ধারালো অস্ত্র দিয়ে, কিরিচ দিয়ে খুব দুয়া তিনে মারি ফেলিয়ে। এহন মারি যহন ফেলিয়ে, রক্ত যহন ফরের, তহন আঁর চাচি যাইয়েরে কি সুরাই দিকে গিয়ে, আঁর চাচিরে মারি দের খুব। আঁর চাচি নিচে অই গিয়ে, ওরে খুব মাথাত ন ফরে, ও নাকত ফরি গিয়ে, এডে নাকত ফরি গিয়ে। আঁর শ্বশুর খুব দি ফেলাই, আঁরার ফু গিয়ে, আঁরার ফুরে দা দিয়েনে খুব দি ফেলার দে, তারা ফু আটকাই ফেলি, ওর আত হাডি গিয়ে। ইয়ানর আঁরা উচিত বিচার চাই। চট্টগ্রামর কর্ণফুলী উপজেলার বড়উঠান কাঁঠালমোড়া সংলগ্ন এলাহাত জায়গা জমি সংক্রান্ত বিরোধর জের ধরি 70 বছর বয়সী শাহ আলম নামে এক বৃদ্ধরে মারাত্মকভাবে জখম গরি প্রতিপক্ষ। বর্তমানে ওই বৃদ্ধ শাহ আলম চট্টগ্রাম মেডিকেল কলেজ হাসপাতালত ভর্তি আছে এবং তার অবস্থা সংকটাপন্ন। আঁই সাতজন গিয়ে যখন যাইরে দুয়া তিনটা ভাত দি বউয়ে এগুন হাই, হাইয়েরে হাসপাতাল দের। আঁই ন চাইতাম যাই উজু বানাই ফেললে। আর দেখি মাত্র টানি ধরি লামাই ফেলাই, টানি ধরি লামাই তিনজনে, তিনজনে। নুরগিয়া, নুরগিয়ার ফোয়া, তারপর ফজর কাদের। ওই বেড়া দি, বেড়া হাডি ফেলাই, হাডি ফেলাই, হাডি ফেলাই দে। খুব বছর ধরে এই রাস্তা ইয়ান লই। রাস্তা ইয়ান আঁর জাগা, তার বাউন্ডারির ভিতর 3 ফুট আছে। ইয়ানর আঁরা উচিত বিচার চাই। বিচার চাই অবাধে। ভুক্তভোগী পরিবারের অভিযোগ, ঘটনার দিন শাহ আলম সহ পরিবারের লোকজন তারার বসতবাড়ির সীমানাত পিলার ঢালাই দের এবং তহনই প্রতিপক্ষের লোকজন আয়েরে তারার উদ্দি অতর্কিতভাবে হামলা করে এবং এডে শাহ আলম সহ ওই পরিবারের কয়েকজন নারী সদস্য মারাত্মকভাবে আহত হয়। এহন আঁরা বলতে আঁরার জাগার হাজ গরির, ওরা বাধা দি হাজ ন গরিবেল্লাই। ওরা মানে আই মাত্তর ফডর ফডর দা, ছুরি, বেগ্গিন লই আইনে হাডাহাডি শুরু গরি দি। হাডাহাডি শুরু গরি দি জাগাত। এহন আঁরার বউরে উফরত্তুন টানি নামাই ফেলি। টানি নামাই আঁরার বউরে হুব দি ফেলাই। আঁই এন্ডে যাইনে আঁর ছোডাম্মু গেইয়ে, মানে সুরাইবেল্লাই গেইয়ে। এহন আঁর ছোডাম্মুর নাকত হুব দি ফেলাই। আঁর ছোডাম্মুর হুব দি ফেলাই আঁরার ফু গেইয়ে। আঁরার ফুরে দা দিয়েনে হুব দি ফেলার দে, তারা ফু আটকাই ফেলি, ওর আত হাডি গেইয়ে। তে এরকম এরকম মানে আরেকজন আঁর চাচিমা উগ্গো গেইয়ে, ইবারে বাড়ি দি ফেলাই দে লোয়ার রড দিয়েনে। লোয়ার রড বাড়ি দি ইবার আত ভাঙি গেইয়ে, মানে আড্ডি সহ ভাঙি গেইয়ে। এহন ওরা হইতে চাদ্দে, ওরাত্তুন মানে 8 ফুট মানে রাস্তা ইবা লাগিবো। কিন্তু আঁরার জায়গা ইতারার ওয়ালের ভিতরে আরো 3 ফুট আছে। এগিন বের গরি ন দে, ন দে, মানে আঁরাত্তুন আরো 8 ফুট তোয়ার জাগা ফাইবো হইনে তোয়ার দে। কিন্তু আঁরা আঁরার জাগারত হাজ গরির দি, টিনের গিরা আছিল দি গিরার ভিতরে, বাইরে ন। আঁরা আঁরার জাগারত হাজ গরির, ওরা মানে আইনে জুলুম অত্যাচার ইন গরি, আর আঁরার ঘর দুয়ার হাডি ছিঁড়ি কিচ্ছু ন লাহে। আঘাত অইয়ে দে অনর উগ্গো মাইজ্জে দে এডে, এডে সিলাই প্রায় নয় সিলাই অইয়ে, এডে হাঁদত, হাঁদর নিচে। আর উগ্গো মাইজ্জে দে এডে, আর অইয়ে দে আতর অল, অনর গিয়া গরা গেইয়ে। ফ্র্যাকচার অইয়ে ভাঙিরে, ইবার গিয়া স্ক্রু দিয়ে কি কি ফিরি গিয়া অপারেশন গইজ্জে। দোনো আত, দোনো আত এবং বুক। চারগো ছগো মতো আঘাত অইয়ে। বয়স, আঁরা ক্ষেত হাবার গরে দে, চাষাবাদ গরে। বয়স 63, বয়স 63। ভুক্তভোগী পরিবার জানায়, এ ঘটনাত থানায় মামলা গইত্তে যাইলেও পুলিশ মামলা ন লয়। তারা এ ঘটনার সুষ্ঠু বিচার দাবি গরি। ইয়ান আঁরা থানার জানাই, থানাত অভিযোগ গইজ্জে, থানাত গিয়ে আঁরা থানার কি, আঁরারে কি পাত্তা ন দের, আঁরারে মানে কি বিভিন্ন রকম হতাবার্তা হইয়েরে আঁরারে কি গরের, থানাত তোরা তোরা যগো ন অইবো। C plus TV, Chittagong.